대부분의 차량 매뉴얼에 엔진오일 교환 주기가 명시되어 있습니다. 그렇지만 매뉴얼을 꼼꼼히 읽는 경우는 드물죠. 일반적으로 5천에서 10,000km 또는 6개월에서 1년 주기로 교환하면 대부분의 차량에서 무난한 성능을 유지할 수 있습니다. 도심 주행이 많은 경우 잦은 정차와 짧은 거리 주행은 엔진에 부담을 줍니다. 이때는 5,000에서 7,000km 주기로 엔진 오일을 교환하는 것이 좋습니다. 반대로 장거리 고속도로 주행이 많은 경우는 일정한 속도로 주행하면 엔진 부담이 비교적 적습니다. 따라서 7,000에서 10,000km 주기로 교환해도 충분합니다. 엔진 오일을 제때 교환하지 않으면 윤활 기능이 약해져 부품 마모와 과열로 성능이 저하됩니다. 시간이 지나면서 오일은 산화되고 오염되어 오일 슬러지를 형성하게 됩니다. 이는 부품 손상을 가속화하며 최악의 경우 엔진 고장으로 이어질 수 있습니다. 교환 주기를 지키는 것이 불필요한 큰 비용을 예방하는 최선의 방법입니다.